ఆత్మీయులైన ప్రేక్షకులకు నమస్కారం. నేను డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ఈ కార్యక్రమంలో ఒక ముఖ్యమైన విషయాన్ని మనం తెలుసుకోబోతున్నాం. ఎంతోమందిని బాధించే సమస్య ఇది. గురక, స్నోరింగ్. ఈ స్నోరింగ్కి సంబంధించి, గురకకు సంబంధించి కారణాలు, అలాగే నివారణ పద్ధతులు, అలాగే ఆయుర్వేద చికిత్సా వ్యూహం, ఈ మొత్తం సమాచారం తెలుసుకున్నాం. గురక అనేది చాలా సాధారణమైన సమస్య. బాధితుడినే కాదు, చుట్టుపక్కల వాళ్ళని కూడా ఇబ్బంది పెట్టేటటువంటి సమస్య. ట్రైన్లో వెళ్తూ ఉంటే తోటి ప్రయాణికులు లేపుతారు, మాస్టారు మీరు బాగా గురక పెడుతున్నారు, వేరే వాళ్ళకి నిద్ర లేదని. దీంతో బాధితుడు బాగా సిగ్గుపడిపోతాడు. కాబట్టి ఇతరులను బాధించే సమస్య కావడంతో దీని చికిత్సలకు కానీ నివారణకు కానీ ప్రాధాన్యత పెరిగింది. గురక సమస్య మహిళలతో పోలిస్తే మగవాళ్ళల్లో అంటే పురుషుల్లో ఎక్కువ కనిపిస్తుంది. అయితే ఇక్కడ ఒక విషయం చెప్పాలి. అద్దం ముందు నిలబడి బాగా నోరు తెరవండి, తెరిచి చూసుకోండి. మీ గొంతులో ఈ అంగిటి పైభాగం నుంచి ఒక చిటికెన వేలు ఉంటుంది చూసారా, ఈ చిటికెన వేలు ఆకృతిలో ఒక కండ మాదిరి నిర్మాణం వేలాడుతూ ఉంటుంది. ఇది గమనిస్తారు మీరు. దీనికి ఉవ్వుల అంటే కొండనాలిక అని పేరు. నిద్రలో గాలి పీల్చుకునేటప్పుడు ఈ కొండనాలుకతో పాటుగా అంగిటి మూల భాగం అంటే సాఫ్ట్ ప్యాలెట్ ఏదైతే ఉంటుందో అది కూడా ఎక్కువగా ప్రకంపనలకు లోనవుతుంది. ఒకవేళ మామూలుగా కాకుండా ఎక్కువగా ప్రకంపనలకు లోనైందనుకోండి, అప్పుడు గురక వస్తుంది. నిద్రపోతున్నప్పుడు రిలాక్సేషన్ వల్ల ఈ నాలుక వదిలై డేలా పడుతుంది. డేలా పడి వెనక్కి పడుతుంది. దీంతో ఈ గొంతు పాక్షికంగా మూసుకుపోతుంది. ఇలాగా ఈ గొంతు పాక్షికంగా మూసుకుపోయి గురక అనేది పుడుతుంది. ఇంతవరకే జరిగితే దీని గురించి పెద్దగా హైరాణ పడాల్సిన పని లేదు. అయితే కొన్ని సందర్భాలలో నాలుక ఈ గాలి మార్గాలను పూర్తిగా మూసివేస్తుంది. అప్పుడు ఏం జరుగుతుంది? స్లీప్ ఎప్నియా అనే ఒక స్థితి వస్తుంది. ఆయుర్వేదం ఈ లక్షణాన్ని చిన్న శ్వాస అని వర్ణిస్తుంది. నిద్రలో చాలాసార్లు ఈ ఊపిరి ఆగిపోతూ ఉంటుంది కాబట్టి ఇది చాలా ప్రమాదకరం. ఇది చిన్న శ్వాసలో ప్రధాన లక్షణం ఏంటంటే ఊపిరి ఆగిపోవటం. ఈ మధ్య జరిగినటువంటి స్టడీస్లో రోడ్డు ప్రమాదాలకి ఒక ప్రధాన కారణం ఈ వాహన చోదకులు ఈ స్లీప్ ఎప్నియాతో బాధపడటమే అని తేలింది. ఆఫీసులో కానీ ఇతర ప్రదేశాల్లో కానీ కొద్ది సమయంలోనే ఎవరైనా కూర్చొని నిద్రలోకి జారిపోతూ ఉంటే అప్పుడు వాళ్ళకి బహుశా ఈ స్లీప్ ఎప్నియా ఉండొచ్చు. దీని గురించి ఆలోచించాలి. స్లీప్ ఎప్నియాతో బీపీ పెరగవచ్చు, అలాగే పక్షవాతం రావచ్చు, అలాగే గుండెపోటు ఇలాంటివి వచ్చేటువంటి అవకాశాలు ఎక్కువ ఉంటాయి. కాబట్టి నిశ్చయంగా ఈ చిన్న శ్వాస అనేది ప్రమాదకరమైన స్థితి. ఏదో గురకే కదా అని తేలిగ్గా ఏదో నవ్వటానికి తీసుకోకూడదు ఆ స్థితిని. దీనికి చికిత్స అనేది తప్పనిసరి. అయితే దీనికి దారితీసే కారణాలు ఏమిటి అనేది ముందు తెలుసుకోవాలి. గురకకి కారణం ముఖ్యంగా చెప్పుకోవాల్సింది స్థూలకాయం, ఒబేసిటీ, అధిక బరువు. స్థూలకాయం గురక్కి ఒక ప్రధానమైన కారణం. కొవ్వు చేరటం వల్ల ఏం జరుగుతుందంటే శ్వాస మార్గాలు ఇరుగ్గా మారుతాయి. అప్పుడు ఈ గురక అనేది వస్తుంది. పైగా ఒబేజ్ పీపుల్లో, స్థూలకాయలలో ఈ కఫం కూడా ఎక్కువగా తయారవుతుంది. కాబట్టి ఈ కఫం వల్ల ఏం జరుగుతుంది? గురక ఉధృతి పెరుగుతుంది. ఇది మనం తేలిగ్గా ఊహించవచ్చు. సాధారణంగా 40 సంవత్సరాలు దాటిన వాళ్ళందరిలో కూడా కొద్దో గొప్ప గురక సమస్య అనేది కనిపిస్తూ ఉంటుంది. వయసు పెరుగుతున్న కొద్దీ ఈ బరువు మీద నియంత్రణ విధించుకోవడం అనేది చాలా చాలా అవసరం. చిన్నపిల్లల్లో గురక సమస్య ఉందనుకోండి, అప్పుడు వాళ్ళకి వేరే కారణాలు ఏమైనా ఉన్నాయా అనేది చూడాలి. అంటే టాన్సిల్స్ కానీ, ఎడినాయిడ్స్ కానీ, పాలిప్స్ కానీ ఇలాంటివి పెరిగాయేమో చూడాలి. అలాగే రకరకాల అలవాట్లు కూడా ఈ గురకకి కారణం అవుతాయి. ముఖ్యంగా చెప్పుకోవాల్సింది ఆల్కహాల్, మద్యపానం. ఈ మద్యపానం అనేది గురకకి ప్రధాన కారణం. మద్యం వల్ల ఏం జరుగుతుందంటే స్రావాలు ఎక్కువ అవుతాయి. దీంతో గురక అనేది కలుగుతుంది. అలాగే స్మోక్ చేసే వాళ్ళలో కూడా గురక సమస్య అనేది ఎక్కువ కనిపిస్తుంది. సిగరెట్ పొగ ఏం చేస్తుందంటే శ్లేష్మపు పొరలను తడి ఆరిపోయేలా చేస్తుంది. దీంట్లో ఈ అంగిట్లో ప్రకంపనలు పెరుగుతాయి. అలాగే మరొక విషయం, ఆహారపు అలవాట్లు కూడా గురకను ఎక్కువ చేస్తాయి. ఉదాహరణకు బాగా పెరుగు, అరటిపండ్లు, స్వీట్లు ఇలాంటి కఫ సంబంధ పదార్థాలు, కఫాన్ని పెంచే పదార్థాల వల్ల గురక పెరుగుతుంది. అలాగే మరొక విషయం, రాత్రిపూట నిద్రకి 3 గంటల ముందు ఈ హెవీగా ఉండేవి అంటే గురు పదార్థాలు తింటే అప్పుడు కఫం పెరుగుతుంది. కాబట్టి రాత్రిపూట ఈ హెవీ పదార్థాలు అంటే గురు పదార్థాన్ని తినకపోవడం మంచిది. దీంతో ఈ గురక అనేది కంట్రోల్లోకి వస్తుంది. ముఖ్యంగా పడుకోబోయే ముందు ఇమీడియట్గా ఈ గురు పదార్థాలను తినకూడదు. సరే, మరి అసలు మీరు ఈ గురక మీరు దీంతో బాగా ఇబ్బంది పడుతున్నారు, ఏం చేయాలి? కొన్ని సూచనలు ఉన్నాయి, కొన్ని సలహాలు ఉన్నాయి.
మీరు లావుగా ఉంటే వెంటనే ఈ బరువు తగ్గే ప్రయత్నం చేయండి. ఆయుర్వేదంలో మంచి స్థౌల్యాహార చికిత్సలు ఉన్నాయి. అసలు ఈ కార్యక్రమాల్లో కూడా ఈ ఒబేసిటీని తగ్గించే అనేక కార్యక్రమాలు, అనేక వీడియోలు మనం చేయడం జరిగింది. ఇవి కేవలం బరువు తగ్గటానికే కాదు, బరువు తగ్గటం వల్ల వచ్చేటువంటి ఇతర ఇక్కట్లను కూడా నిరోధించి ఈ ఆయుర్వేద ఔషధాలు అనేవి సురక్షితంగా బరువు తగ్గటానికి హెల్ప్ చేస్తాయి. అలాగే మరొక విషయం, నిద్రపోయేటప్పుడు పక్కకి తిరిగి పడుకోండి. ఇలా అలవాటు చేసుకోండి, వెల్లికిలా కాకుండా. దీనికి ఒక ఉపాయం ఉంది. కొన్ని రోజుల పాటు ఇరుగ్గా ఉండే సోఫాలో ఒక పక్కకి తిరిగి పడుకోండి. అప్పుడు మీకు పక్కకి తిరిగి పడుకోవడం అలవాటు అవుతుంది. సోఫా ఇరుగ్గా ఉంటుంది కాబట్టి వెల్లికిలా పడుకుందామన్నా సాధ్యం కాదు. క్రమంగా పక్కకి తిరిగి పడుకోవటం మీకు అలవాటు అవుతుంది. అలాగే అవసరం అనుకుంటే ఈ లోదుస్తులు ఉంటాయి కదా, బనియన్, ఈ బనియన్ వెనక లేదా పైజామా వెనక ఒక చిన్న రబ్బర్ బంతిని కుట్టించుకోండి. ఇలాగా రబ్బర్ బంతిని కుట్టించుకుంటే ఏం జరుగుతుందంటే వెల్లికిలా పడుకున్నప్పుడు మీకు అసౌకర్యంగా ఉంటుంది కాబట్టి నిద్రలో మీకు తెలియకుండానే అసంకల్పితంగా పక్కకి తిరిగి పడుకుంటారు. దీంతో గురక తగ్గుతుంది. అలాగే మరొక విషయం, మీరు పడుకునే మంచాన్ని తలవైపు ఎత్తుగా ఉండేలాగా ఏటవాలుగా అమర్చుకోండి. అంటే మంచం కోళ్ళ కింద 2 ఇటుకలు పెట్టచ్చు, అలాగే చెక్క దొంగలు పెట్టచ్చు. అంటే తలవైపు ఉండేటువంటి మంచం కూడా 4-5 అంగుళాలు లేపాలి. దీనికి మీరు ఇటుకలను కానీ చెక్క ముక్కలను కానీ ఉపయోగించవచ్చు. ఏటవాలుగా పడుకోవటంతో ఏం జరుగుతుందంటే నిద్రలో నాలిక వెనక్కి పడి శ్వాస మార్గాన్ని అడ్డగించకుండా ఉంటుంది. అందుకే ఈ ఏటవాలుగా కొంచెం స్లాంటింగ్ పొజిషన్లో పడుకోండి. మరొక ముఖ్యమైన విషయం ఉంది, మందపాటి దిండు వాడకండి. అంటే బాగా ఎత్తుగా ఉండేటువంటి దిండ్లు వాడకండి. అసలు ఎలా పడుకోవాలి అంటే నిద్రపోయేటప్పుడు ఈ గడ్డ ఉంటుంది కదా, ఇది శరీరానికి సమాంతరంగా ఉంచితే అప్పుడు శ్వాస మార్గాలు అడ్డుకుపోకుండా ఉంటాయి. అలాగే మరొక విషయం, ఆల్కహాలు, అలాగే ధూమపానం అంటే స్మోకింగు, విందు భోజనాలు, నిద్ర మాత్రలు, అలాగే ఎలర్జీ మందులు, వీటన్నిటిని తగ్గించుకోండి. అలాగే బెడ్రూమ్లో దుమ్ము, ధూళి, ఉన్ని దుప్పట్లు, ఇలాంటి ఎలర్జీని కలిగించే అంశాలు ఏవీ లేకుండా చూసుకోండి. అలాగే నీటి ఆవిరి, అంటే నీళ్ళు బాగా మరిగించి నీరు ఆవిరి వస్తూ ఉంటుంది. ఈ ఆవిరిలో యూకలిప్టస్ తైలాన్ని వేసి మీరు తల మీద ఒక టవల్ కప్పుకొని ఆవిరి పీల్చితే శ్వాస మార్గాలు విచ్చుకొని గురక తగ్గుతుంది. అలాగే మరొక మంచి గృహ చికిత్స, మిరియాలు, లవంగాలు, యాలకులు, అలాగే శొంఠి కానీ అల్లం కానీ, ఇవన్నీ కఫాన్ని తగ్గిస్తాయి, అలాగే గురకను తగ్గిస్తాయి. కాబట్టి వీటిని ఔషధం రూపంలో వాడుకుంటూ ఉండండి. అవసరమైన సందర్భాల్లో ఈ గురక మరీ ఇబ్బంది పెడుతున్నప్పుడు కొన్ని చక్కని ఆయుర్వేద ఔషధాలు ఉంటాయి. కఫకర్తరి రసం, మరిచ్చాదివటి, షడ్బిందు తైలం, లవంగాదివటి, ఇలాంటివి. వీటిని మీ నాడిని బట్టి, మీ తత్వాన్ని బట్టి, ఇతర అనుబంధ వ్యాధులు ఏమన్నా ఉన్నాయా అనేది చూసి తగిన అనుపాన సహపానాలతో ఇవ్వాల్సి ఉంటుంది. అప్పుడు ఈ గురక సమస్య నిశ్చయంగా తగ్గుతుంది. చూసారా, ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు వివరంగా, శాస్త్రీయంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు. వర్ధిల్లుతూ జీవించండి. శుభం.